ఈ స్తోత్రములు దేవా నాయన పరిశుద్ధ ఆత్మడా నాయన ఈ ప్రార్థనలు ఏకీభవించిన ప్రతి బిడల చెట్టు నీ సన్నిధి కుమ్మరించండి తండ్రి నాయన. ఏ బిడలు ఏ సమస్యలతో ప్రార్థిస్తున్నారో ప్రతి బిడలకున్న ప్రతి సమస్యలన్నిటించి నీ విజయం దయచండి తండ్రి. కుటుంబాలను దీవించండి, ఆశీర్వదించండి, మేలులతో నింపండి తండ్రి నాయన. ఏ బిడ్డల మనశ్శాంతి లేక బాధపడుతున్నారో తండ్రి బిడ్డలకి శాంతిని, సమాధానం, నెమ్మదిని దయచండి. కుటుంబాలను దీవించండి, ఆశీర్వదించండి, మేలులతో నింపబడని కాక ప్రతి బిడల చుట్టూని సన్నిధి కుమ్మరించబడును కాక బిడ్డలను ఆశీర్వదించండి తండ్రి. బిడ్డల పక్షంనని కార్యములు జరిగించండి, బిడ్డల్ని దీవించండి, ఆశీర్వదించండి, కృపతో నింపండి. బిడ్డల జీవితంలో నీ గొప్ప కార్యములు యేసు నామమున జరుగును గాక. వరకున్న ఆర్థిక సమస్యలు తీసివేయండి తండ్రి. ఆర్థిక సమస్యలతో బాధపడుతున్న బిడ్డల జీవితంలో నీ గొప్ప మార్గములు స్మరణం చేతండి. బిడ్డల్ని దీవించండి, ఆశీర్వదించండి, మేలులతో నింపండి. వారి కష్టానికి తగిన ప్రతిఫలం దయచండి. వారు చేసే పనుల్లో దీవెనకరంగా, ఆశీర్వాదకరంగా, మేలులతో నింపబడిన బిడ్డల చుట్టూ నీ సన్నిధి ఉంచండి తండ్రి నేనా. వారు ప్రయత్నించే ప్రయత్నాల్లోని విజయం ఉండును గాక. నీ కృపను కుమ్మరించబడను గాక. దీవెనకరంగా, ఆశీర్వాదకరంగా, మేలులతో నింపండి. బిడల పక్షంన నీ గొప్ప కార్యములు జరిగించండి. బిడల జీవితంలో నీ సన్నిధి ఉంచండి తండ్రి. బిడల పక్షంన నీ గొప్ప మార్గములు తెరవండి తండ్రి. బిడల్ని దీవెనకరంగా, ఆశీర్వాదకరంగా ఉంచండి తండ్రి నేను. ఏ బిడలు ఏ పని చేసినా ఆ పనిలో నీ విజయమును గాక. బిడలు చేసే ప్రతి ఒక్క ప్రయత్నాల్లో నీ కృపను కుమ్మరించండి, దీవించండి, ఆశీర్వదించండి తండ్రి. బిడలకున్న ప్రతి సమస్యల్లో నీ కృప కుమ్మరించబడను గాకనైనా. వివాహాల కోసం బాధపడుతున్న బిడ్డల జీవితంలో వివాహం ఘనంగా నీకు మహిమకరంగా జరిగించండి తండ్రి నైనా. వివాహాలు కుదరక బాధపడుతున్న బిడ్డలకి నైనా వివాహాలు కుదరడానికి నీ ద్వారములు తెరవండి తండ్రి నైనా. మార్గములు తెరవండి తండ్రి. ఆటంకాలు అడ్డులన్నీ కొట్టివే తండ్రి నైనా. బిడ్డల వివాహ విషయంలో నీ గొప్ప కార్యాలు జరిగించండి. తల్లిదండ్రులకున్న వేదనంతా తీసివే తండ్రి. బిడ్డల జీవితంలో వివాహం నీకు మహిమకరంగా జరిగించండి. వివాహాలు చేసుకుంటున్న బిడ్డలకు కావలసిన ధనాన్ని సమకూర్చండి తండ్రి నైనా. గర్భిణీ స్త్రీలను దీవించండి, ఆశీర్వదించండి, మంచి ఆరోగ్యం, శక్తిని, బలమును దయచండి తండ్రి. వారికి నీ ధైర్యంతో నింపండి. తగిన సమయంలో నార్మల్ డెలివరీని దయచేయండి తండ్రి నైనా. చంటి బిడ్డల చుట్టూ నీ సన్నిధి, నీ కృప కాపుదల దయచేయండి. బిడ్డలందరినీ దీవెనకరంగా, ఆశీర్వాదకరంగా, మేలుడితో నింపబడను కాక. బిడ్డల చుట్టూ నీ సన్నిధి కుమ్మరించబడను కాక, ఆశీర్వదించబడను కాక నైనా. గర్భఫలం లేని బిడ్డలకు గర్భఫలం దయచేయండి. అనారోగ్యంతో ఉంటున్న బిడ్డలకు సంపూర్ణ స్వస్థత, విడుదల దయచేయండి. ప్రతి బిడ్డల జీవితాల్లోని గొప్ప కార్యములు జరుగును కాకనైనా. ప్రతి బిడల చుట్టూ నీ సన్నిధి ఉంచండి తండ్రి నాయన. ప్రతి ఒక్క కుటుంబంలోని కార్యములు జరిగించండి. చదువుకుంటున్న బిడ్డల జ్ఞానం, తెలివి, వివేచన దయచండి. ప్రతి కుటుంబంలో నీ అద్భుతములు చేయమన్నాయన. బిడల భవిష్యత్తును తీర్చిదిద్దండి. యవ్వన కాలంలో బిడ్డలను రక్షించుకోతండి. బిడ్డల చుట్టూ నీ సన్నిధి ఉంచండి తండ్రి నైనా. తల్లిదండ్రులకు వ్యతిరేకంగా మాట్లాడుతున్న బిడ్డలకి నైనా తల్లిదండ్రులకు లోబడే కృపను దయచేయండి తండ్రి. వారికి ఉన్న వ్యతిరేక స్వభావం అంతా తీసివేతండి. బిడ్డల ప్రయాణాల్లో ఉంటున్న బిడ్డలకు క్షేమకరమైన ప్రయాణం దయచండి తండ్రి నైనా. ఏ బిడ్డలు ఏ సమస్యలతో కన్నీటితో నీ పాదాల చెంత గోజాడుతున్నారు వారి కన్నీటి ప్రార్థనకి జవాబు ఇవ్వండి తండ్రి. బిడల జీవితంలోని కార్యములు జరిగించండి. బిడల భవిష్యత్తును తీర్చిదిద్ది ఆశీర్వదించి మేలులతో నింపమని, నీ సహాయం దయచమని, కుటుంబ పరంగా బిడల నా దీవెనకరంగా ఆశీర్వాదాలతో నింపమని, మేలులతో నింపమని, నీ సహాయం దయచమని. సమస్త కిడులు, ఆటంకాలన్నీ కొట్టివేసినైనా నీ కృపాని కాపుదల బిడల జీవితంలో జరిగించమని, ఆశీర్వదించమని, మేలులతో నింపమని, బిడల చుట్టూ నీ సన్నిధించండి, రక్తాన్ని పోక్షించమని, బలముతో అభిషేకాలతో నింపండి తండ్రి నైనా. బిడల జీవితాల్లోని కార్యములు జరిగించండి తండ్రి. కొంతమంది బిడ్డలు నేను జాబు లేక బాధపడుతున్న బిడ్డలకి నేను ఉద్యోగాలు దయచేయండి తండ్రి. నేను ఎంత ప్రయత్నించినా వారి జీవితంలో అపజయాలన్నీ తీసివేసి బిడ్డల జీవితాల్లో నీ కృపను కుమ్మరించమని, బిడ్డలందరినీ దీవెనకరంగా, ఆశీర్వాదకరంగా, మేలుడితో నింపమని, ప్రార్థనలు ఏకీభవించిన ప్రతి ఒక్క బిడ్డల్ని దీవించి ఆశీర్వదించి మేలుడితో నింపమని, నీ సహాయం దయచమని, నీ కొద్ది ప్రార్థన నీ పాదసని తెచ్చుకొని త్వరలో ప్రతిఫలం దయచమని నజరుడైన యేసుక్రీస్తు పుణ్యనామం నడి వేడుకుంటున్నాం పరమ తండ్రి. ఆమేన్, ఆమేన్, ఆమేన్. అందరికీ ప్రైజ్లాడండి. ఈ ప్రార్థనలో ఏకీభవించిన బిడ్డలందరికీ వందనాలు.